路快樂滿分。又見過交雞唱着歌，白兔山脈亂北洲到天。泥地裏豬仔係歡樂一群，牛犢在花間穿梭探訪，綿羊咩咩叫等食晏，農場裏駿馬似拼如火，笑聲歡一班路上行，綠布每分每刻開朗天真，放鬆舒適悠閒盡興，成個晏晝你都暈晒。嬉下笑聲，當中增廣着知識，學習動物們天生的習性，留下看定亦都充滿樂趣。涼風輕輕吹過耳邊，綠柳花間蝶影翩翩，最美景色怡人似畫，誰任清楚令人愛戀。這個舒適的郊遊樂事，有馬豬犬抱晒祝福天真，這位家畜一齊合照，農場裏